ఈ రెసిపీ చేయడానికి ఏమేమి కావాలో ఎలా చేయాలో అన్నీ కూడా చూద్దామండి. హాయ్ వ్యూవర్స్, వెల్కమ్ టు వనజనాగండి. ఈరోజు మనము పితకపప్పు ఎలా చేసుకోవాలో చూద్దామండి. నేను అనపకాయలు తెచ్చి ఒలిచి ఇవన్నీ కూడా నానబెట్టి పితికి పెట్టినానండి. బజార్లో కూడా ఇలాగే పితికిండేటివి కూడా దొరుకుతుంది, దాన్ని కూడా తెచ్చి మీరు చేసుకోవచ్చు. మనం ఇంట్లో చేసుకుంటే అదో సాటిస్ఫాక్షన్. సో ఇప్పుడు దీన్ని ఏం చేయాలో చూపిస్తాను మీకు. నేను పాత్ర పెట్టినానండి, దీంట్లోకి నూనె వేస్తున్నా. కొంచెము 2 స్పూన్లు వేసుకుంటే చాలండి. దీనికి ఇప్పుడు ఆవాలు వేస్తున్నా. ఆవాలు చిట్పట్లాడగానే మనము ఈ పప్పు వేసేసుకుందామండి. బాగా కలియబెట్టుకోవాలండి. ఇలా చూడండి, చూస్తుంటేనే ఎంత బాగుంది అనిపిస్తుంది కదండి. పప్పు కూడా చాలా రుచికరంగా అయిందండి. మనము ఈ గింజలు ఏరుకోవాలండి, పుచ్చులు ఏమీ లేకుండా చూసి వేసుకోవాలి. ఇప్పుడు మూత పెడదామండి కాసేపు. ఓ సగం కప్పు నీళ్ళు వేసుకుందామండి, ఎక్కువ అక్కర్లేదు. ఇప్పుడు మనము పితకపప్పుకు కావాల్సిన మసాలా చేసుకోవడానికనే ఇది వేయిస్తున్నాను. ఇది ఈ స్పూన్తో ఓ స్పూన్ తీసుకున్నా అండి నేను ధనియాలు. ఇది వేయించుకుని మిక్సీ జార్లోకి వేసుకుందాము. అన్నీ ఒక ప్లేట్లోకి వేసుకుని తర్వాత కొద్దిగా ఆరినాక మిక్సీ పట్టుకుందామండి. చూడండి, కొంచెం కొంచెం వేసుకున్నాం కాబట్టి చాలా తొందరగా కూడా అయిపోతుంది ఇది. చూడండి, శనగపప్పు, మినపప్పు ఒక్కొక్క స్పూన్ వేసుకున్నాను. ఇది క్వాంటిటీ తక్కువ కాబట్టి మనం ఇలా వేసుకోవచ్చండి. ఇది ఓ 1/2 స్పూన్ అంత మెంతులండి. జీలకర్ర 1 స్పూన్ అంతండి. 1.5 స్పూన్ కూడా వేసుకోవచ్చండి జీలకర్ర. ఎక్కువగానే ఉంటే మనము విడివిడిగా వేయించుకోవాల్సి వస్తుంది. తక్కువ కాబట్టి నేను అంత ఒకటిగానే వేయిస్తున్నా. సాధ్యమైనంత తక్కువ ఫ్లేమ్లో వేయించండి. జీలకర్ర, మెంతులు అవే వేస్తున్నాయి కదండి, చాలా కమ్మగా వస్తూ ఉందండి వాసన. అండి ఇప్పుడు ఇది అయిపోయింది, తీసేద్దాము. చూడండి, ఒక ఇంచంత దాల్చిన చెక్క తీసుకున్నాను, 4 లవంగాలు తీసుకున్నా అండి. వేయించుకుందాము. అంటే ఇది ఆప్షన్ అండి, మీకు ఇష్టం ఉంటే వేసుకోవచ్చు, లేకపోతే లేదు. తీసేస్తా అండి. ఇప్పుడు ఎండుమిరపకాయలు వేసి వేయిస్తున్నా. నూనె కూడా కొద్దిగా వేడిగా ఉంది కదండి, కాబట్టి తొందరగా అయిపోతుందండి. ఇది అంతే, తక్కువ మంటలో పెట్టుకుని చేసుకోవాలండి, లేకుంటే మాడకొస్తే బాగుండదండి. మాడకొస్తే పప్పు కూడా కలర్ మారిపోతుంది. ఇప్పుడు ఇది అయిపోయింది చూడండి, ఇదంతా ఉబ్బింది అంటే ఇది అయినట్టేనండి. వెనకటికి దీన్ని పొయ్యిలో పెట్టి కాల్చేవారండి ఉల్లిగడ్డను. అంటే పొయ్యి, నిప్పుల పొయ్యిలు, కట్టెల పొయ్యిలు ఉంటాయి కదా, దాంట్లో ఉంచినామంటే ఇది లోపల మెత్తగా అయిపోయేది. దాన్ని వాడుతుండ్రండి పితకపప్పు చేసినప్పుడు. మనకి ఇప్పుడు అవకాశం లేదు కదా, అందుకని ఇలా చేసుకోవడం అండి. ఇది అయిపోయింది, ఇప్పుడు తీసేద్దాం. దీంతోపాటు ఈ టొమాటో, కొత్తిమీర కూడా వేసి రుబ్బేసుకుందాము. ఫస్ట్ ఇది వేస్తా అండి. దీన్ని కొబ్బరి యాడ్ చేస్తాను. ఫస్ట్ ఇది మిక్సీ చేసేసుకుందామండి. పొడి ఇలా అయినప్పుడు కొబ్బరి వేసుకుందామండి. చూడండి, ఇది ఇప్పుడు కొబ్బరి కూడా వేసిన కాబట్టి, అంటే ఇదంతా ఇలా వేసుకుంటే బాగా మెదుగుతుందండి, అందుకని ఇలా వేసుకోవడం అండి, సపరేట్. మీరు కావాలంటే అన్నీ చేర్చి ఒకటిగా కూడా వేసుకోవచ్చు. చూడండి, ఇప్పుడు ఇవన్నీ కూడా వేసి మనము మిక్సీ చేసుకుందాము. కొద్దిగా నీళ్ళు వేస్తున్నా. చూడండి, ఇది బాగా మెత్తబడింది, చూస్తున్నారా? ఇలా అయితే చాలండి, ఇలా అయిపోతే చాలు. దీనికి ఇప్పుడు మసాలా వేసేద్దామండి. ఈ మసాలాతో పాటు ఇది ఉడికితే చాలా టేస్టీగా ఉంటుందండి. చూడండి, ఇది ఆ జార్ కడిగిన నీళ్ళు కూడా దీంట్లోకి వేసుకుందామండి. గమగమలాడుతూ ఉందండి ఇది. మీకు ఈ కన్సిస్టెన్సీ ఏమంటే కొంచెము నీళ్ళగా చేసుకుంటే తర్వాత సాయంత్రం అయ్యేటప్పటికి మీకు ఇది గట్టి పడుతుందండి, అందుకని కొంచెము నీళ్ళ చేసుకోండి. అలాగని ఎక్కువ నీళ్ళైనాను బాగుండదు. మనకు ఎక్కువ గట్టిగా ఉన్నా కూడా, అంటే చపాతీ లాంటివి తినాలంటే సరిపోతుందండి. కరివేపాకు కడిగి వేస్తున్నా.
వేపాకు వేసేసాను. ఉప్పు కూడా ఎంత కావాలనో అంత వేద్దామండి. నేను టొమాటో వేసాను కాబట్టి చింతపండు వేయట్లేదండి. మీకు కాబట్టి వేసుకోవచ్చండి. చింతపండు వేయకపోయినా బాగానే ఉంటుందండి. ఇచ్చుండి పప్పు అంతా కూడా చాలా బాగా ఉడికింది. ఇప్పుడు ఈ మసాలాలో ఉడికినందుకు చాలా టేస్టీగా ఉంటుందండి. మీరందరూ కూడా చేసి చూడండి. పోపుకు కొంచెము నూనె ఆవాలు వేసుకుందామండి. చూడండి ఇది బాగా ఉడికిపోయింది. ఇది మాత్రం ఉంటే చాలండి. కొంచెం గట్టి పడుతుందండి ఇది. తర్వాత మీడియం మంటలో పెట్టుకుని ఉడికిస్తే మేలండి. హైలో పెట్టుకున్నామంటే అడగంటే ప్రమాదం ఉంటుంది. వేసాను కదా, ఇప్పుడు ఆవాలు కూడా వేసేద్దాము. ఇంగు వేస్తున్నా అండి. చూడండి దీన్ని ఇప్పుడు ఆ ఉడికే పప్పులోకి వేసేద్దాము. పోపు వేసేసానండి. ఇంకా మూత పెట్టేద్దామండి కలిపెట్టి. చూడండి వ్యూవర్స్, మన పితకపప్పు చాలా కమ్మగా ఉందండి. కమ్మటి వాసన వస్తూ ఉంది. మీరందరూ కూడా చేసి చూసి ఎలా వచ్చిందో కామెంట్ చేయండి. సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. సబ్స్క్రైబ్ అయ్యాక బెల్ ఐకాన్ నొక్కితే నేను చేసేటివన్నీ వీడియోలు మీకు నోటిఫికేషన్ ద్వారా వస్తాయండి. ఇప్పుడు స్టవ్ కట్టేస్తా. నాకు సపోర్ట్ చేయండి నా ఛానల్ను. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో అండి.